라방 죽순 없지? 네가 어제 거기 거 먹었다고. 어제 거기 나는 거 네가 잘라 먹었잖아. 라방 대나무를 먹어야지. 죽순만 탐하면 됩니까? 거기 금방 잘라 먹은 것도 있네. 조금 자랐네 어제보다. 못 찾았어. 거기 바로 있었는데. 아이고 찾았다. 근데 너무 작다 그지? 러바오 너무 작아. 에이 러바오 찾았는데 너무 작아요. 죽순이 여기 있는데. 야 여기. 아 러바오가 끊어 먹었네. 러바오 거기 대나무 새걸로 바꾸니까 좋냐? 나무 보호대 네가 나무 망가뜨릴까봐, 나무 죽을까봐서 그렇게 네 발톱에 나무 보호하느라고 그렇게 달아놓은 거야. 대나무 좀 먹지 이제? 아이바오 열심히 먹고 있는데. 아 여사님, 아 여사님 대나무 맛있게 드시고 계시네요. 와 이뻐 이뻐. 우리 푸바오는 또 아침에도 엄마 저 실컷 먹고 왔다고 지금 나무 위로 올라갔겠지? 어딨나 푸바오. 역시 엄마 저 실컷 먹고 나왔다고 나무 위에 있구만요. 푸바오 할아버지 소리에 깼어. 이야, 아 나무가 이제 울창해지니까 푸바오가 기분이 좋겠는데. 작년에 푸바오 거기 올라갔을 때 아주 콩알만 했었는데. 와 푸바오 이제 많이 컸다 야. 작년에는 정말 어렸을 때인데. 1년 전 푸바오의 모습을 한번 봐야 되겠나. 나무에 있던 걸. 와우 푸바오 오늘 어버이날이라고 엄마 먹는 거 방해 안 하고 거기 있는 거야? 착해 착해. 푸바오 거기서 어버이 은혜 노래 한번 불러주지 엄마한테. 푸바오 엄마 고마워요. 엄마 사랑해요. 오늘 많이 얘기해주세요. 엄마처럼 판다를 잘 돌보고 육아를 잘하는 판다는 없답니다. 아이바오 오늘 어버이날인데 푸바오 대신 할아버지가 고마워. 애기를 너무 잘 키워줘서. 아이고 아니야 오란 얘기는 아니었는데요. 아이바오 오란 얘기는 아니었어. 조금 이따 들어가자. 놀다가 지금 시원하니 좋은데. 그렇지. 푸바 엄마 부르는데. 엄마 다 먹고 응가하는데. 푸공 푸공 엄마가 부르잖아. 푸공 엄마가 부른다. 아유 엄마 불러요. 와 나무가 울창해져 가지고 이제 푸바오 찾기 하려면은 한참 찾아야 되겠는데. 와 푸바오 착하다. 엄마 부르는 소리에 또 내려오고. 엄마가 부르셔요. 엄마 부르셔요. 엄마 기다리면 내려올 것 같아요. 아야사님 기다리면 푸바오 내려올 것 같아요. 그렇지. 아이 푸바오 오늘 착하네. 천천히 내려와 천천히. 너무 급해.
푸바 오늘은 물속에 안 들어갔으면 좋겠다. 너 완전히 흑장아찌 되던데 물속에 들어가면. 푸바 엄마랑 풀밭에 있으니까 이쁘다. 엄마랑 풀밭에 있으니까 이뻐요. 와, 푸바를 설마 물로 떨어뜨리는 건 아니지? 오, 푸바. 풀밭에 있으니까 훨씬 이쁘네. 물속에 들어가지만 풀밭에서만 놀아. 아우, 한 폭의 그림 같은데요, 아여사님과 푸바오. 초원에서 놀고 있는 판다 모녀 정말 예뻐요. 지금 아이고 물속으로 굴러 들어가겠다. 조심해. 안돼. 우와. 엄마가 밀었다. 엄마가 밀어버렸다. 봐봐. 봐봐, 엄마가 밀었어. 괜찮아, 엄마 장난친 거야.